హలో గైస్, వెల్కమ్ బ్యాక్ టు అనదర్ బ్లాగ్. నేనైతే విలేజ్కి వచ్చినాను. విలేజ్ స్ట్రైట్గా నాకు సపోర్ట్ అవుతుంది విలేజ్. నేనైతే ఒక విలేజర్ ఉంది ఆక్రమిస్తున్నా. చూపిస్తాం మన ఇల్లు ఉంది. ఇది కాదు ఒక చెట్టు వెళ్తే బాగుంది ఫ్రెండ్స్. ఒక్క చెట్టు కూడా లేదు. మన ఇల్లు అయితే మీకు చూపిస్తాను. ఇవాళ అయితే అచ్చన్నరాలే నిన్నక రాలేదు. పొద్దున అందరికీ గొడవ అయ్యి అందుకే రాలేదు. ఇద్దరు కోపం ఉంది, ముగ్గురికి గొడవ అయ్యింది. ఫోన్ చేద్దామా నిన్నకకు? హలో ఏం చేస్తున్నావు? హలో అక్క, విన్నకైతే అరే అరే కిందైతే మామూలుగా ఏం లేదు కానీ పైన నాకు ఇంకా ఏం పెట్టాలో ఐడియా లేదు. ఇది ఒక రూమ్, సెకండ్ ఫ్లోర్, ఇది థర్డ్ బయటకి అశాన చూద్దాం. హలో ఫ్రెండ్స్, మనమైతే ఇప్పుడు ట్రాప్ సెట్ చేయబోతున్నాం. అశాన ఫోన్ చేద్దామన్నా. హలో అశు, ఏం చేస్తున్నావు? ఏమైనా పొద్దున్న నుంచి నువ్వు ఒక్క మాట్లాడలేదు. ఏంది సంగతి చెప్పు. చెప్పే. పొద్దున గొడవ పడ్డారంట కదరా, నిజమేనా? నేనేం చేసిన? నీ ఫోన్ చేసినావు. తెలియదు ట్రాప్ అయితే సెట్ చేస్తా. ట్రాప్ అమ్మో, నా ఇంటికాడికైతే నేనైతే గెలిచిపోయింది. నాకు తెలియదు బాబు. చీకటి ఎవరు నేను నిజం ఫోన్ చేసి ఇలా బాగా పెట్టకండి. ఫోన్ చేసి ఇలా చెప్పకండి అక్క. మధ్యలో అంత ఉపయోగిస్తుంటే కూలింగ్ బెల్లు కొట్టినట్టే. పైన సెకండ్ రూమ్లో పార్టీ రూమ్ చేసేస్తాం మొత్తం. ఇప్పుడు చూడు, ఆశ్చర్యపోవాలి. ఇప్పుడైతే అదృష్టం అనుకోవాలి మీరు. వాట్, నేను ఇంతవరకు చేయలేను. అది ఎట్లా వచ్చింది బాబు? ఎవరెవరు? ధోని అని ధోని ఏ స్కెలిటన్ బాయ్ బాయ్. ధోని అన్న కావాలరా నాకు. ఇంత పెద్ద దెయ్యం. సో నేను ఇది ఎట్లా చేసిన ఫ్రెండ్స్, నేను చెయ్యనలే. ఫస్ట్ చూసినప్పుడు మీరే చూసారు కదా, కాలు ఉందా లేదా ఇప్పుడు చెప్పండి. ఏమో ఇదేం రే, పండుకోరే రేపు పొద్దున లేవాలి. నిద్రపోనాయన. ట్యాప్ సెట్ చేసి అలా ఇక చూపిస్తుంది చూడచ్చు. ట్యాప్ గేమ్లోనే ఉంది కానీ కాకపోతే మనకు అట్లా. నేనైతే ఒక దూరంలా విలేజర్ ఇల్లు ఏడు ఉంటుంది అబ్బా. ఎడు అంటే బయటికి రావాలి. అబ్బా దొరికిండ్రా తమ్ముడు.
సారీ చెప్పా కదా, మాకు వచ్చు కదా డైలాగ్, మీకే రాదు కదా, ఓవర్ యాక్షన్ చెయ్యొద్దు కదా, ఏమంటావు? అంతే కదా. డేచు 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 చేద్దాం లైఫ్ వెళ్ళాచు. డేచు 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 చేద్దాం లైఫ్ వెళ్ళాచు. ట్రాప్ సెట్ చేయడం చేసేసా. ఇగో ఫస్ట్ అయితే మనము 2 బ్లాక్స్ కిందకు దవ్వాలి. 2 బ్లాక్స్ కిందకు దవ్విన తర్వాత ఇలాగే దవ్వుకుంటే తర్వాత టీఎన్టీ సైడ్ అని ఇగో టీఎన్టీ తీసుకొని ఇక్కడ చుట్టూ కింద పెట్టేస్తే చుట్టూ కింద పెట్టేసి ఒక పని అయిపోద్ది. తర్వాత మనము ఈ బ్లాక్ వేసుకోవాలి. ఈ బ్లాక్ వేసుకొని తర్వాత ఎవ్వడికి రాకుండా మనం రాకుండా ఇగో బహదూర్. ఇక మీకు నా ఇల్లు చూపెట్టాలా, నేను కొత్త ఇల్లు కట్టా. పొద్దున్నే అయితే లేదు చూడు వినాక నేను పండుకున్నాను. ఇక అయ్యో భవిక్ నీకు నా ఇల్లు చూపిస్తుందా? మన భవిక్ అన్న కూడా వచ్చింది ఇప్పుడే, కానీ టీం ఆడాడంట. భవిక్ నా ఇల్లు చూద్దా ఒకసారి చూపి. అందరు ఇప్పుడు ఒక దగ్గర కలిసినాం. ఇవి ఇచ్చుడు ఇది నా ఇల్లు. మళ్ళీ దూరం ఒకటి ఎప్పుడు పోరా నా ఇల్లు సెకండ్ ఇల్లేమో పార్టీది, 3rd ఫ్లోర్లో ఇంకా పెట్టాలి. ఇప్పుడు చూడు అవంతలు అవే తెచ్చుకుంటాయి, ఓన్లీ తిండి ఒకటి ఇట్లా. ట్రాప్ అయితే సెట్ చేసిన పేలింది ఆశ. ఇది ఫస్ట్ ట్రాప్ మొత్తం వెళ్ళిపోయింది, ఎత్తిపోయింది ఆల్రెడీ. రే కొంచెం టీచర్ నా రూమ్ లో ఉండవా? సారీ ట్రాప్ తప్పు చేసిన. టీఎన్టీస్ పైన బారకు పెట్టాలి, మర్చిపోయినా. ఇట్లా పెట్టిన తర్వాత ఎవరికి అనుమానం రాకుండా ఇగో నేను ఇది కప్పేసిన మర్చిపోయినా. ఇది కప్పేయలే, అందుకే డౌట్ వచ్చినట్టు పాపం. ఎవరు దొక్కుతాడో కానీ వాడు అయితే పాత్మాత్ముడు అయితే పెట్టి జంపు జలార్. అరే ఆ విలేజర్ వచ్చిండ్రబ్బా. రే దా అరే రే రే ప్లీజ్ రా. అబ్బా రేపు బహదూర్ కదా, మనము ఒక విలేజర్ గుడ్డు తీసుకొని అయిపోయాను అది. రేపు బహదూర్ పాపం ఇల్లు ఓడగొట్టువాడు, నాకైతే తెలియదు. మా దెబ్బ అది కదా ఫ్రెండ్స్ ఇక్కడితో ఎండ్ చేస్తున్నా. మీరు ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలానే సబ్స్క్రైబ్ చేయండి మాత్రం మర్చిపోకండి. బాయ్, నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు